ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం మున్నె మత్తాటుగా దేవుడు నిన్నిని గొప్పంగా తాస్తో ఈ మాటకెత్తనద్ది యెహోవా దేవుడు. ఆమోస్ పుస్తకము 9వ అధ్యాయము 12వ వచనం. ప్రార్థన. తండ్రి మీకు వందనకయ్యా, మరి మీ పిల్లల కుటుంబకిని ಜ್ಞಾಪಕಂ ತುಂಬಿಕೊಂಡು ಊರು ಮುನ್ನೆ ಬೇನಿ ಸ್ಥಿತಿಗೆ ಮತ್ತರು దానికన్నా గొప్పంగా నిమ్మ తాసం దేవుటిని కనుక ప్రభువా మీ పిల్లని అరిసత్త స్థితి నుండి తేచి గొప్పంగా నిలవాటి నిమ్మ ఊరి ద్వారా మహిమ తిని పొంద చుట్టూ మందని నిమ్మెతుకు తెలియో పిల్లంకి నీ పిల్లని ద్వారా తోపిసింజొరే దీవిసయింజొరే ఆశీర్వదించింజొరే నేను పయాణకి పణుగిని తోడు మందింజొరే ఈ మాట అంత ప్రార్థన తుంగి